หลายคนอยากรู้งบประมาณในการสร้างบ้านน้อยในสวนหลังนี้เนาะค่ะ เดี๋ยวมื้อนี้แพทจะมาเว้าสู่ฟัง แพทสร้างเอาไว้สำหรับต้อนรับเพื่อนฝูงหรือญาติพี่น้องค่ะ ที่เพิ่นมาเยี่ยมมายาม งบประมาณรวมทุกสิ่งทุกอย่างแล้ว บ่ว่าจะเป็นค่าตกแต่ง ค่าสร้าง ค่าอุปกรณ์ แพทหมดไปรวมๆ อยู่ที่ 120,000 บาท ราคานี้บ่ได้รวมเทพื้นด้านล่าง แล้วก็ติดมุ้งลวดเพิ่ม แต่หลังนี้บ่มีห้องน้ำในโตเด้อค่ะ ห้องน้ำจะใช้เป็นห้องน้ำรวมในสวน หลายคนก็จะบอกว่าน้องแพทซื้อมาเท่าใดน้อ เป็นบ้านน็อกดาวน์บ่ เป็นบ้านสร้างเองจ้า แพทออกแบบเอง ไปเลือกซื้อไม้แล้วก็อุปกรณ์เอง ควบคุมงานเอง แล้วก็ยังไปเป็นผู้ซอยช่างให้เพิ่นอีกเด้ เพราะว่าแพทจ้างช่างมาแค่คนเดียวค่ะ ก็เลยต้องไปเป็นลูกมือเพิ่น ถ้าผู้ใดติดตามแพทมาตั้งแต่ปีที่แล้วเนาะค่ะ ก็จะเห็นว่าขึ้นเสาขึ้นหลังคาอีหยังซอยช่างเบิดทุกอย่างเลยค่ะหมู่เจ้า ขนาดตัวบ้านจะอยู่ที่ 5.5 คูณ 3 เมตร ยกสูงจากพื้นอยู่ที่ 80 เซน ส่วนเสาข้างล่างแพทใช้เป็นตอหม้อค่ะ เทเป็นเสาปูนทั้งหมดค่ะ เพื่อป้องกันปลวก แล้วก็ส่วนไม้ที่ใช้นะจ้า เป็นไม้สักเกือบจะทั้งหลังเลย เพราะว่าทางเหนือนี่ไม้สักมันหลายค่ะหมู่เจ้า แพทก็ไปเลือกซื้อเอาเป็นยกมา ถ้าเป็นไม้ฝาหนึ่งยกจะมีอยู่ 35 แผ่นค่ะ ยาว 2 เมตร ราคาจะอยู่ที่ยกละ 3,500 บาท ส่วนไม้ปูหนึ่งยกจะมีอยู่ประมาณ 50 แผ่น ยาว 2 เมตรคือกันค่ะ จะอยู่ที่ยกละ 2,500 ไม้คานไม้หยังจั่งซี้เพิ่นก็มีขายเบิดค่ะ ก็ไปเลือกซื้อเอา ส่วนหน้าต่างกับประตูก็เป็นโครงไม้สักเก่าคือกันค่ะ ยกโครงแบบนี้ราคาสามบานอยู่ที่ 600 บาท เบิดหลังนี่แพทติดทั้งเบิดสามโครงค่ะ ก็อยู่ที่โครงละ 600 ก็เป็น 1,800 บาท ส่วนประตูก็เป็นไม้สักเก่าคือกันค่ะ อยู่ที่โครงละ 1,200 ส่วนแผ่นไม้ที่เอาเฮ็ดบุฝ้าบุผนัง เขาเอิ้นว่าไม้อัด OSB จ้า เขามีขายเป็นแผ่นนะคะ แล้วแต่ความหนาตามร้านขายวัสดุทั่วไปได้เลย เขาขายอยู่แผ่นละ 400 นะคะ ส่วนของตกแต่งแพทก็จะไปซื้อของมาตกแต่งเองเบิดเลย พวกผ้าม่านก็ซื้อมาเองติดตั้งเองค่ะ ผ้าม่านสีขาวลายลูกไม้นี่ก็เมตรละ 45 บาทเองเด้อค่ะหมู่เจ้า ซื้อมาแล้วก็ให้ช่างตัดเย็บแถวบ้านเฮานี่ล่ะค่ะ เย็บให้ เฮาก็บอกเพิ่นว่าเฮาอยากได้แบบนี้จั่งซี้เนาะค่ะ อันใดที่เฮาเฮ็ดบ่ได้เฮาก็ค่อยจ้างเพิ่น อันใดที่เฮาเฮ็ดเองได้เฮาก็เฮ็ดเองค่ะ มันก็จะประหยัดเงินเฮา ถ้าสงสัยหม่องใดก็ทักถามแพทเข้ามาได้เด้อจ้า ยินดีตอบทุกคำถามจ้า เพื่อว่าบางคนเพิ่นเอาไปสร้างเองเนาะค่ะเนาะ